వెల్కమ్ టు హ్యాష్ట్యాగ్ యూ. నేను మీ రాజేష్. తెలంగాణలో వరదలు ముంచెత్తున్నాయి. అసలు ఎందుకు తెలంగాణలో వరదలు ముంచెత్తున్నాయి అనే విషయాన్ని మనతో మాట్లాడడానికి ఇంటర్నేషనల్ క్లైమేట్ చేంజ్ ఎక్స్పర్ట్ డాక్టర్ సాయి భాస్కర్ రెడ్డి గారు. నమస్తే భాస్కర్ రెడ్డి గారు. సార్, ఏంటి తెలంగాణలో ఎప్పుడూ లేనటువంటి విధంగా ఇంత స్థాయిలో వరదలు రావటం, ముంపుకు గురవటం, కాళేశ్వరం మునిగిపోవటం, ఎలా చూడాలి వీటన్నిటిని కూడా? యాక్చువల్గా ఈ వరదలు అనేది కామన్గా వస్తూనే ఉంటాయి ఫర్ వేరియస్ రీజన్స్. ప్రపంచం మొత్తం కూడా వరదలు అనేది తప్పది. కానీ ఈసారి ఏమైందనంటే ఈ క్లైమేట్ చేంజ్లో భాగంగా లా నీనా అనేది ఒకటి ఎఫెక్ట్. అక్కడ పెసిఫిక్ మహాసముద్రంలో అక్కడ ఓషన్ టెంపరేచర్స్ యావరేజ్ ఉంటాయి కదా, ఆ టెంపరేచర్స్ ఒక డిఫరెన్స్ తోటి లా నీనా అనే ఒక స్పెషల్ ఎఫెక్ట్ వచ్చింది. తర్వాత ఈ స్పెషల్ ఎఫెక్ట్ మూలన అట్లనే ఆల్రెడీ హై టెంపరేచర్స్ మనం గ్లోబల్ వార్మింగ్లో చూసినాము, మన యావరేజ్ టెంపరేచర్స్ కంటే ఎక్కువ ఉన్నాయి. సో దీని మూలాన భూమి చాలా వేడెక్కినప్పుడు లో ప్రెషర్ కూడా క్రియేట్ అవుతుంది. అది మన దగ్గరనే కాదు, ఈవెన్ సెంట్రల్ ఏషియా లెవెల్లో కూడా లో ప్రెషర్ క్రియేట్ అవుతుంది. మన పంజాబ్, హర్యానా, పాకిస్తాన్ ఏరియాలో కూడా లో ప్రెషర్ అవుతుంది. సో దీంతో మాయిశ్చర్ లాడెన్ మాన్సూన్ విండ్స్ ఏవైతే ఉంటాయో అది సక్ అవుతాయి అన్నట్టు. సక్ అయినప్పుడు ఈ యొక్క లానినా ఎఫెక్ట్ అనండి, గ్లోబల్ వార్మింగ్ అనండి, సో ఇవన్నీ కారణాలతోటి మనకు ఈ ఎక్స్ట్రీమ్ ఈవెంట్స్ అనేది అవుతున్నది. ఎక్స్ట్రీమ్ ఈవెంట్ కింద చూడాలి ఇది. ఒకటేమో వేరియబిలిటీ ఆల్రెడీ అవుతున్నది. ఫర్ ఎగ్జాంపుల్ మనకు జూన్ 5 కల్లా హైదరాబాద్లో వర్షాలు పడాలి, ఈసారి డిలే అయింది కొన్ని రోజులు. అంటే ఆ వేరియబిలిటీ కూడా అవుతున్నది. రెండోది పడాల్సింది ఆ డిస్ట్రిబ్యూషన్ కాకుండా సడన్గా ఒకటే టైంలో పడుతున్నది. అది తక్కువ టైంలో ఎక్కువ వర్షం పడే పరిస్థితిలో కూడా మనకు ఫ్లడ్ అనేది అవుతుంది. రెండోది మానవ తప్పిదం కూడా ఇందులో ఉన్నది. ద రిలీజ్ ఆఫ్ వాటర్ ఫ్రమ్ అవర్ రిజర్వాయర్స్. ఒరిజినల్గా డ్యాములు కట్టేది ఎందుకనంటే ఫ్లడ్స్ ఆపడానికని ఒక రీజన్ చెప్తారు. మరి ఇన్ని డ్యాములు కట్టంగా, మహారాష్ట్రలో కూడా అన్ని డ్యాములు కట్టంగా, గోదావరి మీద మనం కూడా పెద్ద పెద్ద డ్యాములు కట్టంగా, కాళేశ్వరం లాంటి ప్రాజెక్టులు పెట్టంగా, మరి ఇవన్నీ నీళ్లు మనం పక్కన పెట్టుకుంటే అంత వరదలు రావు కదా అని అంటారు. బట్ ఐ థింక్ అక్కడ హ్యూమన్ డెసిషన్స్, అంటే సడన్ రిలీజ్ ఆఫ్ వాటర్ అవుట్ ఆఫ్ గ్రీడ్, అంటే స్టోరేజ్ పెట్టుకుంటారు ముందు పడతాయో లేదో అని చెప్పి నింపుకొని సడన్గా రాత్రి రిలీజ్ చేస్తారు. ఇలాంటి పరిస్థితి కూడా ఉంది. ఇంకోటి, ఇది కన్సిస్టెంట్గా రెయిన్స్ ఒక 10 రోజులు మనకు పడ్డాయి కాబట్టి అక్కడున్న సాయిల్ కానీ ప్రతి ఒక్కటి కూడా సాచురేషన్ అయ్యింది. తర్వాత డిఫారెస్టేషన్ ఉంది. శాండ్ మైనింగ్ అనేది మీకు తెలుసు కంటిన్యూస్ అవుతున్నది. అదర్వైజ్ కూడా ఈ అర్బనైజేషన్ మన దగ్గర చాలా ఎక్కువ. ఏడ చూసినా ప్రతి ఊర్లో కూడా సిమెంట్ రోడ్లు, లేకపోతే రియల్ ఎస్టేట్లు ఉన్న చెట్లు నరికి రాళ్ళు తీసేసి అందరూ డెవలప్మెంట్ అదే అంటున్నారు కదా. డెవలప్మెంట్ ఫర్ డిస్ట్రక్షన్ అని ఒక పదం ఉన్నది. సో అవర్ డెవలప్మెంట్ ఈజ్ నాట్ ఫర్ కన్స్ట్రక్షన్, ఇట్ ఈస్ నాట్ సస్టైనబుల్. అవర్ డెవలప్మెంట్ ఈజ్ మోస్ట్లీ ఫర్ మీన్స్ అని అంటారు. బేసిక్ అంటే ఇమీడియట్ బెనిఫిట్స్ అనేది చూస్తున్నాం కానీ లాంగ్ టర్మ్ ఇంప్లికేషన్ చూస్తలేము. సో ఇప్పుడు మన ఏదైతే డెవలప్మెంట్లో ఈ యొక్క పర్యవసానాలు ఉన్నదో ఆ పరిస్థితి, ఈ యొక్క ఫ్లడ్ కానీ, ఈ యొక్క మిజరీ కానీ, ఇదే కాదు హీట్ వేవ్స్ వస్తాయి. దీని తర్వాత ఇమీడియట్గా డిజీజ్ వస్తుంది. మీరు ఇప్పుడు చూడండి, వర్షాలు పడ్డాక ఈ డెంగీ కానీ, మలేరియా కానీ, కలరా కానీ, రకరకాల వాటర్ బోర్న్ డిజీజెస్ ఆల్రెడీ మన కరోనా లాంటిది ఉన్నది ఎగ్జిస్టింగ్. దాని మీద ఇవన్నీ కూడా వస్తే తట్టుకోలేక చనిపోతారు. వరదలో కొట్టుకోయిన వాళ్ళది లెక్క ఉంటుంది కానీ ఈ యొక్క డిజీజెస్ తోటి చనిపోయిన వాళ్ళ లెక్కేడు ఉంటుంది. ఏదో రోగం వచ్చిపోయిరని అంటారు. ద పూర్ పీపుల్ విల్ బి సఫరింగ్ మోర్, ద రిమోటెస్ట్ పీపుల్ విల్ బి సఫరింగ్ మోర్, ద ట్రైబల్ కమ్యూనిటీస్ విల్ బి సఫరింగ్ మోర్. వాళ్ళకు సే అనేది కూడా ఉంటుంది. కనీసం ఒక మీడియా కూడా అలా దాకా రీచ్ కాము చాలాసార్లు. సో అలాంటి వాళ్ళు ఎక్కువ సఫర్ అవుతారు. అంటే ఈవిడ హ్యావ్స్ అండ్ హ్యావ్ నాట్స్ అన్న దగ్గర రిచ్ అనేళ్ళు ఏసీ పెట్టుకుంటారు వేడి ఎక్కితే. వర్షాలు పడితే కూడా ఇండ్లు గట్టిగా ఉంటాయి, పక్కా ఇండ్లు ఉంటాయి. మరి పూర్ పీపుల్ పరిస్థితి ఏం కావాలి? ఐ థింక్ ఈ రకమైన ద ఛాలెంజెస్ దట్ వీఆర్ ఫేసింగ్ ఈ రోజున్న క్లైమేట్ చేంజ్ కానీ అదర్ డెవలప్మెంటల్ మన వితౌట్ అన్ప్లాన్డ్ డెవలప్మెంట్, అన్సస్టైనబుల్ డెవలప్మెంట్, సో ఇవన్నిటి కూడా మనం డెఫినెట్గా కన్సిడర్ చేయాల్సిన ఈ గ్లోబల్ వార్మింగ్ పరిస్థితులు, అలాగే మానవ తప్పిదాలన్నింటినీ కూడా ఇప్పుడు వస్తున్నటువంటి వరదలు కోరిలేట్ చేసుకోవాలి అంటున్నారు. సో ఏంటి ప్రభుత్వానికి మీరిచ్చే సూచనలు ఏంటి? యాజ్ ఏ ఎక్స్పర్ట్గా, ఇంటర్నేషనల్ ఎక్స్పర్ట్గా మీరిచ్చే సూచనలు ఏంటి? భవిష్యత్తులో ఇవన్నీ నివారించాలి అంటే ఏ విధంగా ముందుకు వెళ్ళాలంటారు? ఇమీడియట్గా మన ప్రభుత్వము 5 ఏళ్ల ప్రభుత్వం లెక్క బిహేవ్ చేయొద్దు. ఆల్వేస్ ఏ గవర్నమెంట్ ఈజ్ దేర్, ఇట్ ఈస్ దేర్ ఫర్ ఇయర్స్ టుగెదర్. ఒక మంచి పేరు ఉండాలి. మనం వెనకటికి ఒక మామూలు ఒక ఫోర్ట్ కడితే కూడా దాని చుట్టూ కందకాలు తవ్వి వాటర్ సెక్యూరిటీ అనేది చేస్తుంది. గుట్ట మీద ఫోర్ట్ ఉన్నా కానీ నీళ్ళ సెక్యూరిటీ ఉంటుంది. సో అట్లనే మన ప్రభుత్వాలు గల లాంగ్ టర్మ్ ప్లానింగ్, ఒక 50 ఏళ్ళ ప్లానింగ్ ఉందా మన దగ్గర. సీనరియోస్ అని అంటారు, అంటే క్లైమేట్ చేంజ్ సీనరియోస్లా ఇప్పుడున్న అదర్ ఛాలెంజెస్ సీనరియోలా ఒక తెలంగాణ లాంటి ఒక రాష్ట్రము హౌ ఇట్ ఈస్ గోయింగ్ టు బి, వాట్ విల్ బి ద ఆస్పిరేషన్స్ ఆఫ్ పీపుల్, వాట్ వుడ్ బి ద లైవ్లీహుడ్స్ ఆఫ్ ద పీపుల్.
ఈజ్ ఇట్ డిపెండెంట్ ఆన్ వాటర్ రిసోర్స్ బేస్ ఆర్ ఈజ్ ఇట్ డిపెండెంట్ ఆన్ జీడిపి ఏదైనా అంటాం అర్బన్ యాక్టివిటీ మీద ఉందా, ఇండస్ట్రియలైజేషన్ మీద ఉన్నదా, నిజంగా ఫార్మర్స్ ఆర్ దే విల్లింగ్ టు కంటిన్యూ, అంటే ఆర్ వి ఏబుల్ టు ట్రైన్ ద ఎక్విప్ ద ఫార్మర్స్ విత్ ద నాలెడ్జ్, ఇన్ఫర్మేషన్ అండ్ ఎవ్రీథింగ్, ఈవెన్ ఇంక్లూడింగ్ క్లైమేట్ చేంజ్, ఈ విత్తనాలు, జిఎంఓస్, రకరకాల ఛాలెంజెస్ ఉన్నాయి. క్యాన్ దే కంటిన్యూ దేర్ అగ్రికల్చర్ ఇన్ టు ద ఫ్యూచర్? ఈ సీనరీస్ అన్ని కూడా మనం చేయాలి. చేసినప్పుడు ఆ ప్లానింగ్లో భాగంగా మనం డెవలప్మెంట్ యాక్టివిటీస్ చేయాలి. కానీ ఈరోజు మనము ఊహించుకొని చేయడం కాదు. దెర్ ఈజ్ ఎ సైన్స్ బేస్డ్ డెవలప్మెంట్ ఉన్నది. ఐపీసీసీ రిపోర్ట్లు ఉన్నాయి మనకు, దట్ విల్ ప్రెడిక్ట్, జీసీఎం అని అంటాం, జనరల్ సర్క్యులేషన్ మోడల్స్ అని చెప్పి, డౌన్ స్కేలింగ్ అని, హిస్టారిక్ డేటా అని, 100 ఏళ్ళ డేటా కూడా తీసుకొని మెటీరియలాజికల్ డేటా, దెర్ ఈజ్ మోర్ అక్యురసీ. ఇవాళ ప్రెడిక్షన్ ఒక వారం రోజులు మనకు చెప్తున్నారు, గవర్నమెంట్ చెప్తున్నది, చాలా వెబ్సైట్స్ మనకి ఇస్తున్నాయి ఒక వారంలో ఎలాంటి పరిస్థితి ఉంటుందని. అదే మీడియం రేంజ్ వెదర్ ఫోర్కాస్టింగ్, షార్ట్ రేంజ్ వెదర్ ఫోర్కాస్టింగ్, లాంగ్ టర్మ్ వెదర్ ఫోర్కాస్టింగ్, క్లైమేట్ చేంజ్ లాంటివి కూడా తీసుకుంటే డెఫినెట్గా వీ కెన్ డూ బెటర్ ప్లానింగ్. ఐ థింక్ వీ నీడ్ ఎక్స్పర్ట్స్ టు బీ ఇన్వాల్వ్డ్, నాట్ ది కైండ్ ఆఫ్ అవుట్డేటెడ్ పీపుల్ హూ ఆర్ సో కాల్డ్ అది ఆఫీసర్ ఆన్ స్పెషల్ డ్యూటీ అని రకరకాల పేర్లు పెట్టుకొని సలహాదారులు అని చెప్పి, వాళ్ళు ఎప్పుడో ఉన్న 70 ఏళ్ళలో డెసిషన్ దీనికి లేదు. లెట్ us ఇన్వాల్వ్ ద యూత్, దే క్యాన్ బి మోర్ బెటర్ డెసిషన్ మేకింగ్. ఇవాళ ఉన్న మనకు ఇంటర్నేషనల్ చాలా కోర్సెస్ ఉన్నాయి, ఆన్లైన్ కోర్సెస్ ఉన్నాయి, ఈవెంట్స్ కూడా అవుతున్నాయి. లెట్ us పార్టిసిపేట్, లెట్ us బికమ్ పార్ట్ ఆఫ్ ఆల్ దట్. ఏది వాట్ ఈస్ హ్యాపెనింగ్ అరౌండ్ అనేది తెలుసుకోవాలి. బాయిల కప్పలేక మన నాలెడ్జ్ని లిమిట్ చేసుకొని వాట్ ఈస్ హ్యాపెనింగ్ అరౌండ్ అనేది తెలుసుకోకుండా వీ కెనాట్ గో అండ్ డూ ద డెవలప్మెంట్. వరదల హ్యాండ్లింగ్లో ప్రభుత్వం ఫెయిల్యూర్ ఎక్కడ కనిపిస్తుందంటే మీ అంచనా ప్రకారం? చేతులు ఎత్తేసిన టైప్ ఉన్నది ఇప్పుడు పరిస్థితి. ఎందుకనంటే ఆల్రెడీ ద డెల్యూజ్ ఈజ్ హ్యాపెనింగ్, ఆల్రెడీ మినిమం థింగ్ దే హ్యావ్ డన్. సపోర్ట్ ఇస్తున్నారు, అంటే ముందే ఫోర్కాస్ట్ చేసి రిలీఫ్ ఇవన్నీ కూడా చేస్తున్నారు, దట్ ఈస్ ఫైన్. అట్లనే ఇల్లు కట్టిస్తామని చెప్తారు, లేకపోతే ఇంకేమో చేస్తామని చెప్తారు పోస్ట్ డిజాస్టర్. ఐ థింక్ ద ఫెయిలియర్ ఈజ్ empowering the communities in disaster management, community based disaster management. This is a very big issue. Even Hyderabad floods వస్తే కూడా దిక్కు లేకుండా పరిస్థితిలో ఉన్నారు జనాలు, ఇన్ స్పైట్ ఆఫ్ సో మచ్ ఏమంటాం మీడియా ఉండి, గవర్నమెంట్ ఉండి, సిస్టమ్స్ ఉండి, కానీ ఆ మునుగుతున్న వాళ్ళని కాపాడలేని పరిస్థితి ఉన్నది. ఐ థింక్ ఎవ్రీ సిటిజన్ షుడ్ బి ట్రైన్డ్ ఇన్ దిస్ రిగార్డ్. దానికోసం వాళ్ళకు ఇప్పుడు అలర్ట్ అనేది ఒకటి ఉంటుంది, సో అట్లనే రెస్క్యూ ఉంటుంది, రిలీఫ్ ఉంటుంది, తర్వాత పోస్ట్ డిజాస్టర్ ఈవెన్ ఆ ఇండ్లకి ఎట్లా వెళ్తారో అనేది ఉంటుంది. ఇప్పుడు ఆ ఇండ్లకి వెళ్ళలేను నేను. కేరళ ఫ్లడ్స్లో పోయిన చూసిన పాములు, తర్వాత మట్టి, తర్వాత బట్టలని తడిచిపోయి, ఆ బుక్స్ అని తడిచిపోయి, మీరు కర్నూలు ఫ్లడ్స్లో కూడా చూసి ఉన్నారు అలాంటి పరిస్థితి. వాసన కూడా ఒక 2-3 నెలలు పోదు, దాని తర్వాత ఇమీడియట్ డిజీజెస్ వస్తాయి రకరకాలవి. సో ఎలాంటి పరిస్థితి వీఆర్ గోయింగ్ టు ఫేస్ నౌ, దిస్ ఈజ్ టెంపరీ. ఐ థింక్ లాంగ్ టర్మ్ ఎక్విపింగ్ ద కమ్యూనిటీస్ ఫర్ దిస్ కైండ్ ఆఫ్ ఛాలెంజ్. ఎందుకంటే ఇవి ఆగాయి, ఇంతటితోటి ఇంకా పెరుగుతాయి. ఎస్పెషల్లీ హీట్ స్ట్రెస్ మొదలవుతుంది, ఎస్పెషల్లీ వెట్ బల్బ్ టెంపరేచర్ అనేది చాలా ఎక్కువ ఉంటుంది, దాంతో ఇంపాక్ట్స్ కూడా ఎక్కువ ఉంటాయి. ఐ థింక్ ఇంకా సఫరింగ్, హ్యూమన్ మిజరీ అండ్ సఫరింగ్ పెరుగుతుంది. సీజన్ స్టార్టింగ్లోనే ఇంత ప్రభావం ఉంటే భవిష్యత్తులో మాన్సూన్ సీజన్ ముగిసేసరికి ఇంకా ఎలాంటి విపత్తు ఎదుర్కొనే అవకాశం ఉంది అనేది ఇంకా ఎట్లా జాగ్రత్తగా ఉండాలి మనం? 100% ఇప్పటికే ఇంత సాచురేషన్ అయింది, ఇన్ని నీళ్ళు ఉన్నాయి ఆల్రెడీ, మనకు అన్ని రిజర్వాయర్స్ అన్నీ కూడా దాదాపుగా నిండుకొని ఉన్నాయి. 60% ఎక్సెస్ రెయిన్ఫాల్ తెలంగాణలో వచ్చేసింది ఆల్రెడీ. సో ఇంకా మాన్సూన్ టైం కూడా ఉన్నది మనకు, 2-3 నెలలు ఇంకా పడితే. ఇది కాకుండా సైక్లోన్స్ అని వస్తాయి మళ్ళీ, నార్త్ వెస్ట్ మాన్సూన్, అది అన్ఎక్స్పెక్టెడ్ రెయిన్స్. ఐ థింక్ దిస్ ఇయర్ ఈజ్ గోయింగ్ టు బి ఎ వెరీ ఛాలెంజింగ్ ఇయర్ ఇన్ ద కాంటెక్స్ట్ ఆఫ్ ఏదైతే మన ఫ్లడ్స్ కానీ, నీళ్ళ మేనేజ్మెంట్ కానీ, ఇవన్నీ కూడా మేజర్ ఛాలెంజ్ ఉంటాయి. ఇదే విధంగా మనకు లైవ్లీహుడ్స్ ద బిగ్గెస్ట్ ఛాలెంజ్. అటు రైతులు ఇప్పుడు పత్తి కానీ, వరి కానీ, రకరకాల పంటలు వాళ్ళకి నష్టమైతే, దెన్ హౌ యూ ఆర్ గోయింగ్ టు అడ్రస్ దోస్ ఛాలెంజెస్, దట్ ఈస్ ఈవెన్ ఎ బిగ్గర్ ఛాలెంజ్. సో ఐ థింక్ the government should at least now take proper measures అని అంటున్నా, ఇన్వాల్వింగ్ ద గుడ్ ఎక్స్పర్ట్స్ ఇన్ దిస్ టీమ్. థ్యాంక్ యూ సాయి భాస్కర్ రెడ్డి గారు. ఇది మొత్తంగా సాయి భాస్కర్ రెడ్డి గారు చెప్తున్నటువంటి అంశాలు. ప్రభుత్వం లాంగ్ టర్మ్ గోల్ తోటి ముందుకెళ్ళాలి, షార్ట్ టర్మ్ గోల్స్ తోటి తాత్కాలికంగా ముందుకెళ్తే సరిపోదు. ప్రజల్ని, అందరినీ, మేధావుల్ని మమేకం చేసుకుని ప్రజల్లో అవగాహన కల్పించే దిశగా అడుగులు వేయాలని ఆయన అంటున్నారు. ఫర్ మోర్ వీడియోస్ ప్లీజ్ వాచ్ #U.